하네. 아니, 뭐, 지금 시작하는 거예요? 시작? 오케이? 네. 오늘은 2024년 2월 19일. 네. 여기 광주광역시 송정역 앞에서 지금 온라인 북 콘서트를 시작하고 있습니다. 네. 북 콘서트, 이 책에 대한 내용인데요. 사실 이 책은 뭐 그냥 읽어보면 되는데 이 책에 나와 있지 않은 내용으로 주로 이야기를 해볼까 합니다. 그래서 지금 이거는 라이브 생방송입니다. 그래서, 소음이 가끔 발생할 수도 있고, 진행이 매끄럽지 않을 수도 있다는 거, 네, 감안하시고 보시기 바랍니다. 자, 코골이 수면무흡 수술 안 하고 해결하기. 이 제목 플러스에는 사실 양압기 안 쓰고 도 들어 있습니다. 그러면 오늘의 주제는 바로 이겁니다. 코골이 병원 가기 전에 알아야 할 찐 정보라고 하는 제목으로 이름을 잡았는데요. 이 속 주제는 코골이 수술 안 하고 양압기 안 쓰고 90%는 해결이 가능하다라고 하는 주제입니다. 자, 그럼 어떤 내용인지 한번 보도록 하겠습니다. 자, 코골이는 부끄러운 게 아니라 미안한 거다. 옆 사람에게 그리고 나에게 라고 하는 거를 알아주셨으면 합니다. 네, 지금 앞이 상당히 어수선하거든요. 이걸 이렇게 해달라는 얘기인가요? 이렇게? 좋습니까? 너무했어요? 이 정도? 오케이? 네, 지금 앞에서 뭐라고 하는데 이 내용이 잘 보여야 되겠죠? 자, 그러면 옆 사람에게 미안한 건 콧물이 소리 때문에 뭐 그렇다고 하겠지만 나에게 미안한 건 뭘까? 그거는 차츰 강의를 해가면서 보도록 하겠습니다. 요게 노랑 화면에 뭐가 있죠? 자, 그러면은 얘야. 이게 동영상인데 나와야 되는데 왜 동영상이 안 나오니? 이 동영상이 안 나오고 있습니다.